މެންދުރު ނަމާދުގެ ބަންގީގެ އަޑުން މުޅި މާލެތެރެ ގުގުމަން ފަށައިފި. ބަންގީގެ މާތް ކަލިމަފުޅުތައް އިމާމް މީހާގެ ދުލުން ކިޔަމުން ދާއިރު، އިމާމަށް ކޮށްފާވާ ފުން އަސަރުތައް އެ އަޑުން ހެކިކޮށްދޭ. އިމާމް މީހާގެ އަޑު ވަނީ ރާޅުވެފަ. އެ އަޑުގަ އެއްވެސް އޮމާންކަމެއް ނެތޭ. ހިތްދަތިކަމާ ނުތަނަވަސްކަމުން ފުރިގެންވާ ހާލު އިމާމް މީހާ ބަންގި ގޮވާ ނިންމާލިއެ. މުޅި މިސްކިތް އޮތީ ފަޅުކޮށެ. އިމާމު ނޫން އިތުރު އެއްވެސް މީހެއް މިސްކިތުގެ ތެރޭގަ ފެންނަން ނެތްއިރު، މުޅި ތަނުން ފެންނަމުން ދިޔައީ ބަލާލަން ހިތަށް ކުޅަދާނަ މަންޒަރެއް ނޫނޭ. ޝާނާ ވަރަށް އަވަސްކޮށްލައިގެން ކޮޓަރީގެ ފާހާނާއަށް ވަދެ ވުޟޫކޮށްލިއެ. އެވަގުތު އޭނާގެ ފިރިމީހާ އަނޫފާ އޭނާގެ ހަމައެކަނި ދަރިފުޅު އުމުރުން 5 އަހަރަށްދާ ނިލްކާ ދިޔައީ ނަމާދު ކުރަމުންނޭ. މެންދުރު ނަމާދުގެ ފުރަތަމަ ރަކުޢަތް ނިންމާ، ދެވަނަ ރަކުޢަތަށް އަނޫފް ހަށަން ބަންއިރު، އޭނާގެ ލޮލުން ހުއްޓުމެއް ނެތި ކަރުނަތައް ދިޔައީ ފައިބަމުންނޭ. ވުޟޫކޮށްގެން ފާހާނާއިން ނުކުތް ޝާނާގެ ލޮލުގަ ފުރަތަމަވެސް އަޅައިގަތީ އޭނާގެ ފިރިމީހާގެ ލޮލުން އޮހެމުންދިޔަ ކަރުނަތަކެއް. ޝާނާ ހުރި ފިޔަވަޅުމަތީގަ ހުއްޓުނެ. އޭނާގެ ފިރިމީހާގެ ލޮލުން އެ އަންނަމުންދާ ކަރުނައަކީ ކިހާ ވޭންހުރި ކަރުނައެއްކަން ޝާނާއަށް ތަސައްވަރު ކޮށްލެވުނެ. އަނޫފް ވާނެ ދެރަޔާ އޭނާގެ ޖަޒުބާތުތައް ހުރީ ކިހާ ފުންމިނެއްގާކަން ޝާނާއަށް އަބަދުވެސް އިހުސާސް ކުރެވޭ. ނަމަވެސް މިއަދު ޝާނާއަކީ މި ޤައުމަށް ވަރަށް މުހިއްމު ދަރިއެކޭ. މި ޤައުމު ރޮމުން ގެންދަނީ ޝާނާއަށޭ. އެހެންކަމުން އަމިއްލަ އާއިލާ ދެރަކޮށްފަ ކުރިއަށް ފިޔަވަޅެއް ނެގުމަށް ޝާނާ ހުރީ ނިންމައިގެނެ. ޝާނާގެ ލޮލުން ހިލެން ފެށި ކަރުނަތައް އޭނާގެ އަތުގެ ނުފުށުން ފޮހެލަމުން ޝާނާވެސް ނަމާދު ކުރަން ފެށިއެ. ސިކުންތުކަށީގެ ހަލުވި ދުވެލީގަ ގޮސް ގަޑިން ހަވީރު 4 ޖަހައިފިއެ. ޝާނާ އޭނާގެ ދިހަވަރަކަށް ހެދުން ދަބަހަށް ކޮށްޕާލަމުން ބަލާލީ ސޯފާގަ އިން އަނޫފާ ނިލްކާގެ މޫނަށެ. ޝާނާގެ ބެލުމުގަ ވަނީ ވޭނާ ކެކުޅުމެއް. ރިހުމާ ހިތްދަތިކަމެއް. އެއްވެސް އެއްޗެއް ނުބުނެ އަނޫފް އިނީ ޝާނާގެ މޫނަށް ބަލާށެ. އަނގަ ހުޅުވާ ޝާނާއަށް ގޮވާލަން އަނޫފް އިނީ އިންތިހާއަށް ބޭނުންވެފަ. ނަމަވެސް އެ ހިތްވަރެއް އޭނާގެ ކިބައިގަ ނެތެ. އަނގަ ހުޅުވަން ކިތަންމެ މަސައްކަތެއް ކުރިކަމުގަ ވިޔަސް، އަނޫފަށް ހީވަނީ އޭނާގެ ދެ ތުންފަތް ތަތްވެފަ އޮތްހެންނެ. އަނގައިގެ ތެރޭގަ އޮތް ދޫ ވަނީ ގޮށްޖެހިފަ. އަނޫފް، ޕްލީޒް. ތިހެން ދެރަވެފަ ނީނދެ. އަހަރެން ކުރަން މިއުޅޭ މަސައްކަތުގަ އަހަރެންނަށް ހިތްވަރު ނުލިބިދާނެ. އަނޫފްގެ ގާތުގަ އިށީންނަމުން ޝާނާ ހިފާލީ އަނޫފްގެ އަތުގައި. މަންމީ، މަންމި ކޮންތާކަށްތަ ތި ދަނީ؟ ކޮއްކޮ ދެރަވާނެ މަންމި ދިޔާމަ. ބައްޕިވެސް ދެރަވާނެ ދޯ؟ ކުޑަކުޑަ ނިލްކާ ބަލާލީ އަނޫފާ ޝާނާގެ މޫނަށެ. އަނޫފްގެ ކެތްތެރިކަން ކޮޅުންލީ ދެނެ. ހިތުގެ ތެރޭގަ ގުޅަކޮށްގެން ހުރި އިހުސާސްތައް ޝާނާގެ ކުރިމަތީގަ ބަންޑުން ކޮށްލަން އަނޫފް ބޭނުންވިއެ. ޝާނާ. ލެއްކަކަށް ޝާނާގެ ގައިގަ އަނޫފް އޮޅުލައިގަންނަމުން ރޯން ފެށިއެ. ހިތުގަ ވަރަށް ބޮޑަށް ޖެހިގެން އަނޫފަށް ރޮއެގަނެވުނީ ނުހަނު ބާރަށެ. އަނޫފްގެ ގައިގަ އޮޅުލައިގަންނަމުން ޝާނާވެސް ފެށީ ރޯށޭ. ކުޑަކުޑަ ނިލްކާ ވާނުވާ ނޭނގިފަ އޭނާގެ މަންމަޔާ ބައްޕަޔަށް ބަލާލަމުން ތުންގަނޑު ބޭރަށް ނެރެލިއެ. އެ ލޯބި ލޯބި ފުރާނަ އިނީ ރޯންވެސް ނޭނގިފަ އޭނާގެ މައިންބަފައިންނަށް ބަލާށޭ. އަނޫފް، ހިތްވަރު ކުރޭ. އަހަންނަށް އެނގޭ އަނޫފް ދެރަވާނެ ވަރު. އެކަމް އިރާދަކުރެއްވިއްޔާ ހުރިހާ ކަމެއް ވެސް ރަނގަޅުވާނެ. މާތް ﷲ އަށް ވަކީލުކޮށްލުން ނޫން އިތުރު ގޮތެއް ނެތް. ޝާނާ ރޮމުން ރޮމުން ބަލާލީ އަނޫފްގެ މޫނަށޭ. ދެން ނުރޮއެ ހުއްޓާލާ. ގިނަގިނަ ދުޢާ ކުރޭ. ނަމާދުކޮށް ޤުރުއާން ކިޔަވާ އެކަލާނގެ ކުއްތަންވެ، ކޮރޯނާގެ މުސީބާތުން މި އާއިލާ، މި ޤައުމު، މުޅި މި ދުނިޔެ ސަލާމަތްކޮށްދިނުމަށް އެދި ދުޢާ ކޮށްދީ. ޝާނާގެ ލޮލުން ކަރުނަ ހުސް ނުވާއިރު، އޭނާ މަސައްކަތް ކުރަމުން ގެންދިޔައީ އަނޫފް ހަމަޖެއްސޭތޯއޭ. ދަރިފުޅާ، މަންމިގެ ފުރާނަކޮޅު. ޝާނާގެ ނަޒަރު ނިލްކާޔަށް އަމާޒު ކޮށްލުމާއެކު، ނިލްކާޔަށް ޕާސް ކިޔާފަ ރޮއެގަނެވުނެ. އެތައް އިރަކު އެ ތުއްތު ހަށިގަނޑުގެ އެތެރޭގަ ހިފަހައްޓާލެވިފައިވާ އިހުސާސްތައް އެކީ އެކައްޗަކަށް ފަޅައިގެން ދިޔަ ކަހަލަ. ދަރިފުޅާ، މަންމިގެ ދޫނި. މަންމި ދަރިފުޅު ދެކެ ވަރަށް ލޯބިވޭ. ވަރަށް ވަރަށް ލޯބިވޭ. ބަސްއަހައިގެން ބައްޕި ގާތުގަ ހުންނައްޗޭ. ޝާނާ ވަރަށް ހިތްވަރުކޮށްލަމުން ނިލްކާގެ ކޮލުގަ ބޮސްދިނޭ. އަނޫފަށް އިތުރަށް އެއްވެސް އެއްޗެއް ބުނާނެ ހިތްވަރެއް ނުލިބުނޭ. ހިތް ހަލާކުވެފާވާ ހާލުގަ އަނޫފް ބަލަހައްޓައިގެން އިނީ ޝާނާގެ މޫނަށޭ. ޝާނާ އިންތިޒާރު ކުރަމުން ގެންދިޔައީ އަނޫފްގެ ފަރާތުން ކުޑަނަމަވެސް ހިތްވަރުގެ ބަސްކޮޅެއް އޭނާޔަށް ލިބޭނެ ވަގުތަކަށޭ. ނަމަވެސް އަނޫފަށް ލިބިފާވާ މޮޅިވެރިކަމެއްގެ ބޮޑުކަމުން އޭނާގެ ދުލުގަ އެއްވެސް ހަރަކާތެއް ނެތޭ. ދަބަސް ކޮނޑުގަ އަޅުވައިގެން ޝާނާ ބޭރަށް ނުކުންނަން ހިނގައިގަތޭ. އަނޫފަށް ލިބިފާވާ ހިތާމަ ޝާނާ ޝައްކެއް ނެތް މިންވަރަށް އެނގޭ. އެކަމު އަނޫފްގެ ފަރާތުން އެއްވެސް ބަހެއް ނުލިބުމުން ޝާނާގެ ހިތަށް ލިބިފާވަނީ ތުރާތަކެކޭ. ޝާނާ. އަނޫފްގެ އަޑަށް ޝާނާ ހުއްޓުން އެރިއޭ. އަނޫފް ދިޔަގޮތަށް ގޮސް ހިފީ ޝާނާގެ އަތުގައި. ޝާނާ، އަހަރެން މިއަދު ފަޚުރުވެރިވޭ ތީ އަހަރެންގެ އަނބިމީހާއޭ ބުނަން. ތީ ޤައުމީ ދަރިއެއް. އަހަރެން ޝާނާ ދެކެ ވަރަށް ލޯބިވޭ. ބަލައިގެން އުޅެއްޗޭ. ވަރަށް ލޯބިވޭ. ޝާނާގެ އަތަށް ބޮސްދެމުން އަނޫފް ބުނެލިއޭ. އަހަރެން ވެސް ވަރަށް ވަރަށް ލޯބިވޭ ދަރިފުޅާ ނީލް. މަންމި ދަނީ. ބާއި. ގަދަކަމުން ހީލަމުން ޝާނާ އޭނާގެ އަނގަޔާ މޫނު މާސްކަކުން ނިވާކޮށްލާ ތައްޔާރުވެލިއޭ. ސައިކަލުގަ ގޮސް ޝާނާ މަޑުކޮށްލީ އައިޖީއެމްއެޗްގެ ކުރިމަތީގައި. ސައިކަލުން ފޭބުމާއެކު ދުވެފާ ކަހަލަ ގޮތަކަށް ޝާނާ ހޮސްޕިޓަލްގެ ތެރެއަށް ވަނޭ. ފެނުނު މަންޒަރުތަކުން ޝާނާ ހުއްޓުން އެރިއޭ. މުޅި ހޮސްޕިޓަލްގެ އެތެރެ އޮތީ ބަލި މީހުންނަށް ފުރި ބާރުވެފައި. ކެއްސާ އަޑާ ކިނބިހި އަޅާ އަޑުން މުޅި ތަން ދިޔައީ ގުގުމަމުންނޭ. މުޅި މާހައުލުން ފެންނަމުން ދިޔައީ ބިރުވެރި ނުރައްކާތެރި މަންޒަރެކޭ. ޑޮކްޓަރ ޝާނާ، އަވަހަށް އާދެ. އަވަސް. ނަރުހަކު ދުވެފާ އައިސް ހުއްޓުނީ ޝާނާގެ ކުރިމަތީގައި. އެވަގުތު އެ ނަރުސް މީހާގެ ދެލޮލުން ކަރުނަ އޮހެމުން ދިޔައޭ. ޝާނާ ލަސްކުރާކަށް ބޭނުމެއް ނުވިއޭ. ހަލުވި ހިނގުމެއްގަ ޝާނާ ގޮސްވަނީ ވޯޑަށޭ. ވޯޑަށް ވަނުމާއެކު ޝާނާގެ ކެތްތެރިކަން ކޮޅުން ލިއޭ. އެނދުމަތީގަ އެޑްމިޓް ކޮށްފާ ތިބި އެކި އުމުރުގެ މީހުން މަރަށް ތެޅެމުން ދަނީއޭ. ނޭވާ ނުލެވިގެން އެއްބަޔަކު ތެޅެމުން ދާއިރު، އަނެއްބަޔަކު ކެއްސާ ކެއްސާ ކަރުން ދިޔައީ ލޭ އަންނަމުންނޭ. ޝާނާގެ ލޮލުން ފެންނަމުން ދިޔަ ހިތްފަޅައިގެންދާ މަންޒަރުން އޭނާޔަށް ރޮވޭގޮތްވިއޭ. ގިނަ ބަލިމީހުންނަށް ފަރުވާދޭނެ އެކަށީގެންވާ ޑޮކްޓަރުން ނެތުމުން، ގިނަ ބަލިމީހުން ދިޔައީ އެކަނިމާއެކަނި އެނދުގަ އޮވެ މަރާ ހަނގުރާމަ ކުރަމުންނޭ. ލަސްނުކޮށް ޝާނާ ބަލިމީހުންނަށް ފަރުވާ ކުރަން ފެށިއޭ. ވަގުތުތައް ދިޔައީ ހީވެސް ނުކުރާހާ އަވަހަށޭ. ރޭގަނޑުގެ އަނދިރިކަމުން މުޅި ކައުނު ބައްދާލިއިރު ޝާނާ ވަނީ ވަރުބަލިވެފައި. ޝާނާގެ ނިއްކުރިން ދާތިކިތައް ކެކެން ފަށައިފިއޭ. ނަމަވެސް ޝާނާގެ ހިތްވަރަކަށް އެއްވެސް ބަދަލެއް ނާދޭ. ފަހަރަކު ބަލިމީހެއްގެ ގާތަށް ގޮސް ފަރުވާ ކުރަމުން މުޅި އެތަނުގެ ތެރޭގަ ދުވަމުން ޝާނާ ގެންދިޔައޭ. ފަރުވާ ކޮށްފާ ނުކުރާނީ ވަކި ކާކަށްކަން ޝާނާއަކަށް ނޭނގޭ. ތުއްތު ކުދިންނަށް ނޭވާ ނުލެވިގެން ނޭވާ އުފުރައިގެން ދާވަރު ވެފާ އޮތްއިރު، އެކުދިންގެ ލޮލުން ވޭނީ ކަރުނަތައް ހުއްޓުމެއްނެތި ފައިބަމުން ދިޔައޭ. ދުވަސްތައް މާޒީގެ ސޮފުހާގަ ހިމުންވަމުން ދިޔައޭ. އަނޫފްގެ ހުރިހާ ވަގުތުތަކެއް ހޭދަކުރަމުން ގެންދިޔައީ ނިލްކާޔާ އެކުގައި. ޝާނާ އެދުނު ފަދައިން ކޮންމެ ނަމާދަކަށް ފަހު އަނޫފް ގެންދިޔައީ ވަރަށް ބޮޑަށް ފަރުވާތެރިވަމުންނޭ. ކޮންމެ ނަމާދަކަށް ފަހު އެތައް ހެޔޮ ދުޢާތަކެއް އަނޫފް ގެންދިޔައީ ކުރަމުންނޭ. ޝާނާއަށް އެނބުރި ގެޔަށް އާދެވޭ ގޮތް ވުމަކީ އަނޫފްގެ އެދުމެއް، އުއްމީދެއް، އަބަދުމެ ކުރެވޭ ދުޢާއެއް. މާލޭގަ އުފެދިފާވާ ބިރުވެރިކަން އެއްދުވަހުން އަނެއްދުވަހަށް ދިޔައީ އިތުރުވަމުންނޭ. ކޮރޯނާ ވައިރަހުގެ ނުރައްކާ މުޅި މާލެ ތެރޭގަ ހަލުވިކަމާއެކު ފެތުރިގެން ދިޔައޭ. ޝާނާ މިއަދު ވަނީ އިންތިހާޔަށް އެކި ގޮތްގޮތުން އަސަރުކޮށްފައި. ނަފްސާނީ ގޮތުންވެސް އެތައް ނޭދެވޭ އަސަރެއް ޝާނާޔަށް ކުރަމުން ދިޔައޭ. ލޯ ކުރިމަތީގަ ފަރުވާ ނުދެވިގެން މަރުވަމުންދާ ކުޑަކުދިންނާ ދުވަސްވީ މީހުންނާ ޒުވާނުންގެ އަދަދު ބާރު މިނުގަ އިތުރުވަމުން ދިޔައޭ. ގިނަ މީހުންނަށް ނޭވާ ނުލެވިގެން ދެލޯ ބޮޑުވެ އަނގައިގެ ތެރޭގަ އޮތް ދޫ ތެޅެމުން ދިޔައީ ސީދާ ޝާނާގެ ލޯ ކުރިމަތީގައި. ހަދާނެ ގޮތް ނޭނގިފާ އެ މަންޒަރު ބަލަން ޝާނާ ރޮމުން ގެންދިޔައޭ. ޝާނާޔާއެކު މަސައްކަތްކުރާ އެހެން ޑޮކްޓަރުންގެ ލޮލުން ވެސް ކަރުނަ ހުސްނުވޭ. އެންމެ ފަހު ވިންދާ ޖެހެންދެން ޤައުމީ ޚިދުމަތުގަ ސާބިތުވެ ތިބުމަށް އެ އެންމެން ވެސް ތިބީ ނިންމައިގެންނޭ. މުޅިން އާ ދުވަހަކަށް އިރު އުދަރެހުން ފާޅުވެގެން އައީ ޝާނާޔަށް މުޅިން ތަފާތު އިހުސާސްތަކެއް ކުރުވަމުންނޭ. ޝާނާގެ ކަރުގާ ރިއްސަން ފެށިއޭ. ރޯގާގެ ނިޝާންތައް ނޭފަތުން ފެންނަން ފަށައިފިއޭ. ހުންއައިސް ނޭވާ ކުރުވާ ކަމުގެ އިހުސާސް ވަމުން ދިޔައީ ޝާނާގެ ހިތަށް ކެކުޅުން ދެމުންނޭ. ވާން މިއުޅެނީ ކީއްކަން ޝާނާޔަށް ރޭކާލިއޭ. ދަރިފުޅާ ފިރިމީހާޔަށް ދުވަސްގަނޑަކަށް ފަހު ގުޅަން ޝާނާގެ ހިތް އާދޭސް ކުރަން ފެށިއޭ. ދެލޯ މަރާލަމުން ވޯޑުން ނުކުމެގެން ބޭރަށް ގޮސް ޝާނާ އޭނާގެ ފޯނުން އަނޫފަށް ގުޅަން ޑައިލް ކޮށްލިއޭ. އަނޫފް. ޝާނާގެ އަޑު ހީވީ ޗިސްޗިސް ވަމުން ދަނީހެންނޭ. ވަގުތުން ކަރުނައިގެ ސުނާމީގެ އިންޒާރެއް ޝާނާގެ ދެލޮލަށް ލިބުނޭ. ޝާނާ. އަނޫފްގެ އަޑުގަ ވަނީ ކޮޅުނެތް ކޮޅަށް ހިތި ހިތްދަތި އަސަރުތަކެއް. އަނޫފް، އަހަރެންގެ ދަރި ރަނގަޅަށް ބަލާދެއްޗޭ. އަހަރެންނަށް އަނބުރާ ގެޔަށް ނުދެވުނަސް. ޝާނާގެ ބަޑި ފަޅައިގެން ދިޔައޭ. އަނޫފްގެ ހިތަށް ހީވީ ތޫނު ހަންޖަރެއް ހެރުނު ހެންނޭ. ޝާނާ، ކިހިނެއްތަ ވީ؟ ބުނެބަލަ، ބަލިވީތަ؟ ޝާނާ! އަނޫފްގެ ދެލޯ ކަރުނައިން ތެއްމާލިއޭ. އަނޫފް، އާ، އަހަރެން ވަރަށް ބަލިވެއްޖެ. ދަތި ގޮތަކަށް ޝާނާ ނޭވާއެއް ދޫކޮށްލިއޭ. ނޫން ނޫން، ޝާނާ، ތިހެން ނުބުނެ. އާދެ އަވަހަށް ގެޔަށް. އަނޫފްގެ ހިތް އަވަސްވެ ހިތުގަ ވަރަށް ބޮޑަށް ޖެހިއްޖެ. އަނޫފް، ކެތްކުރޭ، ދުޢާ ކުރޭ. އިންޝާﷲ ހުރިހާ ކަމެއް ވެސް ރަނގަޅުވާނެ. ޝާނާ ވާހަކަ ދައްކަމުން ގެންދިޔައީ ވަރަށް ދަތި ގޮތަކަށޭ. ޝާނާގެ ނޭވާ ކުރުވަމުން ދިޔައީ އޭނާ ހީކުރި ވަރަށްވުރެ މާ އަވަހަށޭ. ކުރުކޮށް އަވަސްކޮށް ނޭވާލަމުން ކަންފަތުގަ ޖަހާފަ ހުރި ފޯނު ޝާނާ ތިރިކޮށްލިއޭ. ހަމަ އެއާއެކު ޝާނާގެ ކަޅި ހުއްޓުނީ ހޮސްޕިޓަލްގެ ތަށިމުށިގަނޑު މަތީގަ ނޭވާ ނުލެވިގެން މުޅި ތަނުގަ ތެޅެމުން ފޮޅެމުން ދިޔަ މާބަނޑު މީހެކޭ. ކަށީގަ ނެތް ހިތްވަރުލަމުން ޝާނާ ކުރިއަށް ފިޔަވަޅެއް ނެގޭތޯ މަސައްކަތް ކުރިއޭ. މާބަނޑު މީހާ ދަމަމުން ކަހަލަ ގޮތަކަށް ގެނެސް ޝާނާ އެމީހާ ވެއްދީ ވޯޑަށޭ. އަދި ވެންޓިލޭޓާގަ މަރުވެފަ އޮތް މީހެއް ނަގާ މާބަނޑު މީހާ ވެންޓިލޭޓަރަށް ލިޔޭ. އަންހެނަކަށް ވެހުރެ ޝާނާއަށް އެވަގުތުގަ ލިބުނީ މުޅިން ތަފާތު ބާރެކޭ. ވެންޓިލޭޓާގަ މާބަނޑު މީހާއަށް ފަރުވާ ދެމުން ދިޔައިރު، ޝާނާއަށް ނޭވާ ލެވެމުން ދިޔައީ ހަމަ ކިރިޔާއޭ. ޝާނާގެ ނޭވާ ހީވަނީ އުފުރައިގެން ގޮސްދާނެ ހެންނޭ. ޝާނާގެ ހަށިގަނޑުން މަޑުމަޑުން ހަކަތަ ދިޔައީ ހުސްވަމުންނޭ. މާބަނޑު މީހާއަށް ފަރުވާ ކުރަމުން ޝާނާ ގެންދިޔައިރުވެސް، މުޅި މާހައުލުން އިވެމުން ދިޔައީ ރުއިމުގެ އަޑޭ. ޝާނާ ވަށައިގެން ނަޒަރު ހިންގާލިއޭ. އެވަގުތުވެސް ގިނަ ބަޔަކު ވަނީ ނޭވާ ހޮޅިއަށް އެޅޭވަރު ވެފައޭ. ޝާނާގެ ހާލަކީވެސް މިއީއޭ. ކުއްލިއަކަށް ޝާނާ ފުން ނޭވާއެއް ދޫކޮށްލުމަށް މަސައްކަތްކޮށްލިއޭ. ހަމަ އެއާއެކު ޝާނާގެ ނޭވާ ހުއްޓުނު ކަހަލައޭ. މުޅި ހަށިގަނޑަށް ބާރުކޮށްގެން ނޭވާ ލެވޭތޯ ޝާނާ އުޅުނޭ. ޝާނާޔަށް ނޭވާ ލެވެމުން ދިޔައީ އަނގައިންނޭ. ގިނަ ފަހަރު އޭނާގެ ކަރުގެ ތެރެއިން އަޑު ކިޔާ ގޮތްވެސް ވޭ. މިގޮތަށް ޝާނާޔަށް ކެތްކޮށްލެވުނީ މަދު ސިކުންތުކޮޅަކުއޭ. ޝާނާގެ މުޅި ގައިން ވަރު ދޫވެގެން އޭނާ ހުރިތަނަށް ދެމިއްޖެ. ހަވީރުގެ ފިނިފިނި ވައިބާނިތަކުން މުޅި މާލޭގަ ހަނާ އަޅަން ފެށީ އަސަރުން ފުރިގެންވާ ހިތާމަވެރި ދެރަ ޚަބަރަކުންނޭ. ޝާނާގެ މަރުގެ ޚަބަރުން މުޅި ޤައުމު ރޮއްވާލައިފިއޭ. ފަހު ނޭވާ ހަށިގަނޑާ ވަކިވެގެން ދިޔައިރު، ޝާނާ ކުރަމުން ދިޔައީ ޤައުމީ މަސައްކަތެއް. އަމިއްލަ ފުރާނަ އަތްމައްޗަށް ލައިގެން ޝާނާ މަސައްކަތް ކުރީ އެހެން މީހުންގެ ފުރާނަ ސަލާމަތް ކުރުމަށޭ. އަނޫފްގެ ކަންފަތުގެ ހިނދުރި ތޮރުފާލި ހިތް ފަޅައިގެން ދާ ފަދަ ޚަބަރުން އަނޫފަށް ވަރަށް ބާރަށް ރޮއެގަނެވުނެ. އަނޫފްގެ ހިތުގެ ހުރިހާ ނާރެއް ހީވީ ކުދިކުދިވެގެން ދިޔަހެންނެ. ނިލްކާގެ ގައިގާ ބައްދައިގަނެގެން އަނޫފް ރޮމުން ގެންދިޔައީ އަޑުގެ ނެތްކޮޅަށެ. އަނޫފަށް އޭނާގެ މުޅި ދިރިއުޅުން ފަނާވީއޭ. މުޅި ހަޔާތް ކަޅު ބޯ ވިލާތަކުން ބައްދާލީއޭ. އެތައް އިރަކު ރޮއެ ގިސްލަމުން އަނޫފް ގެންދިޔައީ އޭނާގެ ހިތަށާ މެޔަށް ލިބެމުންދިޔަ ދިލަ ހޫނު ތަދުންނޭ. ފުލުހުންގެ އެހީތެރިކަމާއެކު އަނޫފާ އޭނާގެ ދަރިފުޅު ނިލްކާ އާސަހަރާއަށް ގެންދިޔަ. އެވަގުތުވެސް އަނޫފްގެ މުޅި ގައި ދިޔައީ ރޫރޫ އަޅަމުންނޭ. ހިތާމައިގެ ވޭނުން އޭނާގެ ދަތްދޮޅި ތުރުތުރު އަޅޭ. ހިތްވަރު ކުރާތި. ފުލުސް މީހާ އޭނާގެ ކަނާއަތް އަނޫފްގެ ކޮނޑުގާ ބާއްވަމުން ހިތްވަރު ދިނޭ. އެވަގުތު އަނޫފްގެ ކުރިމަތީގާ ވަނީ ސަންދޯކެއް ބަހައްޓާފައި. އަނޫފްގެ ދެލޮލަށް ޖަމާވެފާވާ ކަރުނަތައް ހޯސްލާފާ ފައިބަން ފެށިއޭ. ޝާނާ، އަހަރެންގެ ލޯބިވާ ޝާނާ، އަހަރެން ދޫކޮށްފަ ނުދޭ. އާދޭސްކޮށްފަ މިބުނީ. އަނޫފްގެ އަޑު ހީވަނީ ވީރާނާވަމުން ދަނީ ހެންނޭ. މަޑުމަޑުން ފިޔަވަޅު ނަގަމުން ގޮސް ސަންދޯކުގާ އަނޫފް ބައްދާގަތެ. އަނޫފްގެ ލޮލުން ފައިބަމުން ދިޔަ ކަރުނައިން ފުލުހުންގެ ދެލޯ ފެންކަޅިވެއްޖެ. ފުލުހުންގެ ގާތުގާ ހުރި ނިލްކާ ރޮމުން ގިސްލަމުން މަންމައަށް ގޮވަމުން ދިޔަ. މުޅި ތަނުން އިވެމުން ދިޔައީ ގިސްލުމާ ވޭނީ ކުކުރުމުގެ އަޑެއް. ޝާނާގެ ވަކިވެ ދިޔުން ހުރިހާ ދިވެހިންގެ ލޯތައް ފެންކަޅިކޮށްލައިފިއޭ. އެންމެންގެ ހިތްތަކަށް އެ ހިތާމަ ވެގެން ދިޔައީ ބަރުދާސްތު ކުރަން ދަތި ކަމަކަށޭ.